নমস্কার গিরিগিথানি, আশা করুরি হাবি হবাই আসো, সুস্থ আসো। বইলাই মোর চ্যানেলগো কবিতা music world KMW চ্যানেলগোর তরফেত্ত হাবিরে ইয়ামপারা নুংশিপা থাকা জানাউরি। আশা করুরি গিরিগিথানি হাবিয়ে আজিকার এ ভিডিওগো মোর লগে অকরাত্ত খামকরা পেয়া থাইতারাই বুলিয়া। গিরিগিথানি, মি ইয়ামপারা হারৌ যে আমার কৃষ্টি সংস্কৃতি যেতা আমার কালচারর লগে রিলেটেড, ওতা মি মোর এই চ্যানেলগোর মাধ্যমে মি তুলিয়া ধরুরি গিরিগিথানি। হানতে মোর আখান হেইচাহান, যেবাকা তুমি ভিডিও চেইতারাই পইলাই লাইক আহান দিয়া, বিশেষত ভিডিও খুব করে হুনো, যে আমি যেমন ভিডিও দিলাং যেহান অযথা নাই, নিশ্চয়ই এহানর ভিতরে কোনো হবা মেসেজ আহান থাইতই। ঔহান থকইয়া, হয়তো অনেক সময় আছে, যেমন এহান মোরাং দরকার নেই, কিন্তু য়ারিহান সেটাই আমারতা সাপোর্ট লাগে গিরিগিথানি। এই যে ইউটিউব চ্যানেল আগো করানি, এত সহজসা নাগই। মানে যতই তি আশা কর, এহান এমাটিক সহজসা নাগই, এহানাত যে সাকসেস অনা অতি কঠিন, চাকরি পানার সমান অসেহান। হানতে এহানাত যে ইউটিউব চ্যানেল আগো করানির অর্থহান অসেতাই, হাবিগই যে চ্যানেলগো খুলানি পরে যে সাকসেস অইতাই এমন কথা নাগই গিরিগিথানি। কিন্তু আমারতা এমন প্ল্যাটফর্ম আহান লাগে যেহানাত আমার কৃষ্টি সংস্কৃতি মানে এগোর মাঝে আমি অমুক ওহান বুলে ওহান আমি সার্চ দিয়া পা পারানি। যেমন আমি আইতে অমুক আসর গিয়া নালাঙ্গা বা আমারতা সাহিত্যিক চর্চা ব্যাপারে আমারতা হারপানি লাগে। ঔসারে তো মি মোর ভিডিওর মাধ্যমে মি তুলিয়া ধরুরি গিরিগিথানি। আখান চিন্তা করিক, আমি মানে মাসে তাতে খেয়ার না। যেমন 500 লোক ইয়ে করে 1000হান, 500হান আমি উল্টা ডাঙর ইয়া হুনিয়ার, হুনিয়ারহান। আইতে অত দিয়া খেইলাঙি, আইতে ইলিশা লাং 2000 কিলো দিয়া খেইলাং। এহান যে হুদা খেইলে, আজি খেইলে কালি ফিল্টার অইয়া গেল। কিন্তু গিরিগিথানি আখান মানে দুঃখর বিষয়হান যে আমার সাহিত্যিক ভান্ডার ওর যে আমার যেমন মাতাই যেমন বিষ্ণুপ্রিয়া, বিষ্ণুপুরিয়া, এতার মাঝে কত এতার আমার জাতর ভিতরে দ্বন্দ্ব ইয়া আহে। তে কিন্তু আমারতা কিয়া দ্বন্দ্ব অইতইতা? তাতে ইতিহাস না পাকলাম হানতে। হানতে ঔ ইতিহাসও তো আমি প্রমাণ পেতাম এতা। তে ঔসারে যাওয়াও তো আমারতা সার্চ করানি লাগতই। হুদা তে মে বইয়া, তি হারপাসো তো আলো কিতকিত জাতানি, মি হারপাসো আলো মি কিতকিত জাতানি। যাতে ইয়াতে কিত্তাও না অইতই। কিন্তু আমারতা ইতিহাস হারপানি লাগতই। ঔসারে আমার আগে গুরুজন, গিরিগিথানি যেতা ইয়ামপারা লড়াই করিয়া গেছিগা, জাতরকা আমার চিহ্ন থ দিয়া গেছিগা, ঔতার আমার ইতিহাস ঔতা আমি পাকরানি লাগতই, হারপানি লাগতই, চেষ্টা করানি লাগতই। হানতে গিরিগিথানি ঔহানরকা বুলিয়া, যেমন এবাকা আমি 40 বছর পিষ্ঠিত আমি কিহান দেখলাং, আমার কালচার কিসারে আছিল। আজি 40 বছর পরে আমি কতিহান আপগ্রেড অইলাং। অন্য যেমন সমাজর লগে, অন্য জাতিগোষ্ঠীর লগে আমার কন্টেস্টে আমি এতা কতিহান পেয়া আমি আপগ্রেড অ পারলাং। যেমন এসারে তা যত, কিন্তু আমার কৃষ্টিহানতা আমি জাগাতেই থসিতা। তো ঔহানর মাঝে তবু যুগে যুগে, যুগর লগে বিবর্তনের পথে মানুষ। তে আমারতা তাল মিলিতে গিয়া, আমারতা ঔতার লগে খানি টাচও অইয়া। তে তথাপিও আমার যে একুরেট যেহান আমার, ঔহানতে মাঙনি থক নেই। ঔহান মাঙনি মানে আমি ডিসমিস অইলাং, আমি জাতহান মানে নির্মূলর পথে অইতই। ঔহানরকা বুলিয়া, যাতে এমন এমন আমার কৃষ্টি আমি কিয়া ঔহান পালন করিয়ার, কিয়া আমি অমুক তিথি বুলে আগে তো আমি যেমন মুঙেদে যেমন আহের আমারতা মহালয়া, মহালয়া আমি কিয়া করে, এতা নিশ্চয়ই আমারতা শৌয়ে হারপানি থক, যাতে এতা আমার কালচারে, আমার কৃষ্টিত এতা আছে, এতা আমি মানিয়ার, এতা আমার সংস্কৃতি, আমার সংস্কৃতিহান যত আমি রক্ষা করতাঙাই, তত আমার জাতহান ঙালইয়া পালইয়া আমি সেং সেং অইয়া মানে নির্মূল নাইতাঙাই, মিমুত নাইতাঙাই। এরে সারে দিকে তা চিন্তা করে আমি মোর চ্যানেলগর মা তুলিয়া ধরুরিতা আমার যত জাতর কৃষ্টি সংস্কৃতি। গিরিগিথানি, মি হাবিরে হেইচা করুরি। হয়তো মোর চ্যানেলও আমার মানু চেইতারা হাইয়ান, কিন্তু চানার ভিতরে গিরিগিথানি যে লাইক কমেন্ট যেহান মাতিয়ারা, লাইক এহান করানি অরতা যাতে এরে ভোট দেনাহান পারাইয়া। লাইকহান দিলে এরে ভিডিওগো আরাক কতগরাং যানা। এহানাত যে হিংসা করিয়া কিত্তাও পেইতে, মিও কিত্তাও না পেইতৌ, তিও কিত্তাও না পেইতে, কিন্তু সমাজর কা আমি আখান করে, মানে, এরে লাইক এহান দিলে হয়তো মোর লাইক এহান আরাক দুগো তিনগই আমার জাত সম্বন্ধে সজাগ অইতারা। দে মি এখান মাতানি মনাউরি, আমার কৃষ্টি সাংস্কৃতিক হাবি বুলে, যেমন এপে আছে সাহিত্য পরিষদর অফিসগত, এগত ইয়ামপারা আমার গুণী জ্ঞানী এতাই ইয়র মাধ্যমে, যেমন গল্পর মাধ্যমে, ইতিহাসর মাধ্যমে, আরাকউ যেমন আমার গ্রামারহান কিসারে অনা, গ্রামার মানে কিতা, ভাষাহান শুদ্ধভাবে মাতানি, লিখানি, হিকা পারানি, ঔহানর নাঙই ব্যাকরণ। তে এ ব্যাকরণও আমারতা আছে। আমি যে আছে নাই, অনেকগো বাহিরে থাইলা করি, উবা উবা করিয়া টটরতারা হাইহান, নিজর ভাষাহান, কিন্তু একুরেটহান টটরা নারতা, ঔহানতে কি ব্যাকরণহান আমারতা শুদ্ধ নার। হানতে যেতাও, কিন্তু আমার ব্যাকরণতাও সাহিত্য পরিষদর অফিসে আছে বহৎপুরে। বহৎপুরে সাহিত্য পরিষদর অফিস, শিলচর, বহৎপুর, কাছাড় জিলা। হানতে এগর মাঝে গিরিগিথানি যেগো যেপেইত থাই, যোগাযোগ করলে কিন্তু হয়তো কুরিয়ারও দিয়া পেঠা পারতাই বা নিজেও একদিন আয়া, সাহিত্য পরিষদর অফিস একেবারে চম্ম বুজেছে, লেরিকে লেরিকে। হানতে অনেকগো হাইহান ইতিহাসহান নাপেয়া, অনেকগই মনেত্ত হারপানি মনেইতারা, কিন্তু কুম্পেই গিয়া হারপেইতাইগাতা, কারাংত হারপেইতাইতা? ঔসারে হারপানিকা আমার সাহিত্য পরিষদর ভান্ডারগো চম্ম বুজেছে গিরিগিথানি। হানতে ঔতা আকিহান লইয়া ইয়াম দামও নাগই। মাত্র 200, 200 মানে 200 টাকা, 250। এসারে হানতে আমি মাছ খেইতে, হারৌ অইতে, কত টাকা পয়সা, রূপা পয়সা উড়েয়ারতা। কিন্তু আমার সমাজ আহান চিন্তা করানিকা কি আমি লেরিক আহান লইয়া পাকরে নারিয়ারতা। দে এসারে অসেতা আমার জাততা। ঔতার মাঝে গিরিগিথানি আরাকউ হবা ইয়া হাংকরলাতা, যেসারে আগেদে মানুরতা রূপা পয়সা কম অসিলা, কিন্তু লেরিক পাকরানি জবর আগ্রহ আসিলা, যেহানর কারণে দিনে আলদল্লা, রাতি গিয়া নাইট কলেজ পাকরলা। তে এরে সারেন। ঔপেই যেমন জেলা গ্রন্থাগার ভবনে লেরিক আছে। কিন্তু ঔহান লইয়া পাকরানির সামর্থ্য নেই। এতাই কিন্তু যেমন ঔ কার্ডহান বছরকারকা বা 2 মাসরকা, এসারে যেমন কার্ড করিয়া, ঔ কত দিনর ভিতরে পাকরিয়া, ঔহান সমজিয়া বারো মনেইলে আরাক আহান আনতে। ঠিক ঔসারে আমার সাহিত্য পরিষদরতাও 100 টাকার বিনিময়ে পুরা বছর আহান ফ্রি পাকরে পারতাঙাই গিরিগিথানি, ঔপেই রেজিস্টার মেইনটেইন করিয়া বই লেখে আনতারাই, বারো সমঝাইতেগা ঔহান সিগনেচার দিয়া দিতারা। কিন্তু মাত্র 100 টাকার বিনিময়ে আছে কত নমুনার আমার জাতর, যদি ইচ্ছা থাইলে বছরহানাত 15-20হান পেয়াও পাকরে পারতারাই গিরিগিথানি। তে ঔসারে সুযোগও তো আমারতা আছে। তে মি মানে আজিকার ভিডিও করানি কারণহান অসেতাই যে মোরতা 2 বছর অইল চ্যানেল। হানতে চ্যানেল করানি এত কঠিন কাম আহান অসে যে হুদা নিজে চ্যানেলগো খুললু বুলিয়া বইয়া থাইলে নাইতে কুম্পেই কুম্পেই গিয়া মোর জাতর কিতা অর কালেকশন এতা করিয়া মি মোর চ্যানেলগত এতা সংরক্ষণ করিয়া চিন্তা করিয়া থইতা গিরিগিথানি। তে ইউটিউব করলে পয়সা পেইতারা। এহান আপানে বৃথা নাকি? কিয়া বুল্লে আমার দেখিতাই আমি 1 টাকাও না পেইতাঙাই গিরিগিথানি। কিন্তু হুদা 1 টাকা পানাকা কি আমি চিন্তায় আসিতা? রূপালো কিত্তাও না অর গিরিগিথানি। রূপালো হাইহান খেইতে পেট বুজতে, ঔহান নিজরাং ঔহান থানা লাগতই। মি ঔসারে রূপার পিছনে যদি দাঁতিলুস, মি সিলাই যেগদে বুল ঔগদে আসুগো। এবা সিলাই করলে হাজারে বিজারে মি কামা পারুরিগো। হানতে বা ফ্যাশন করিয়া ঘরে বইয়া থাইং বুললে পারুরিগো। কিন্তু ঔহান না, সমাজ বানা পেতে বাকা আমি যদি সমাজ ঔহানরে আমি আকারাইয়া না ধরিয়ার, তাইলে আমার উঠে আহিতারা সমাজ শৌ এতা। অনেকগো তো আসি নাই, নিজর ইমা সমাজ এহানরে, বিষ্ণুপ্রিয়া ইমা সমাজ এহানরে, যেগই বানা নুংশি পেইতারা, ঔগই কিন্তু আমার এসার সেং সেং সমাজ আহান কুম্পেইত্ত বিসারিয়া নিকালতইতা, বা হারপানি মনেইলে কারাংত হারপেইতইতা, ঔসারে ইয়তা মি মোর ভিডিওর মাধ্যমে তুলিয়া ধরিতা। ঔতা তো গিরিগিথানি আমারতা খানি লেইলে কর, যেমন এরে এমারি ইয়াহান দেখলাম, এহান হয়তো আরাক ইয়াগরাংত হুনলু, দাদাগরাংত, যে কুম্পেইত ফেসবুকে দেখলুতা, যেমন জগন্নাথ প্রভু যেদিন রথ আসুলতাই পয়লাকার দিনে, হাব্বি ভক্তবৃন্দ মালঠেপগত পুরা একদম চম্ম বুঝা দিগল গইয়া গুঞ্জেহিতা। বাবুনগই জগন্নাথ প্রভুরে লইয়া এতারে পেট পেট উড়িয়া, উড়িয়া মানে পাড়া দিয়া তার গজে আটিয়া গিয়া রথহানাত কাইয়া রথহান নাচুরলাতা এ ভক্তবৃন্দই। তে এহান অনেকগই মিউ না দেহেসু হাইহান আচানক অনার কথাহান। বা অনেকগই কমেন্ট করেসি, মানে মাতেসি এহান উচিত নেই কাম আহান। এহান উচিত নেই কাম আহান, বাবুনউ মানে ইয়েগো আর কি, মূর্খগো। কিন্তু এসারে তি মানু আকতারে পাড়া দিয়া গিয়া, ওহান জগবন্ধু পাড়া দেরহান বুলিয়া করলে, এহান হাইহান আমি না দেহেসি হানতে মিউ স্ট্রেঞ্জ অইলু, মানে আচানক অইলু আর কি, এহান বারো কিহান বুলিয়া করতারা। তে হারৌ অইয়া করতারা, না মানুরে দেহই বুলিয়া করতারা, না ওহানর ভিতরে লুবর থোয়ান আছেতা। তে যেতাও পরে মি আরাক দাদা ওরাংত হুনলু, না, না, আগেকার গিরিগিথানিয়ে এ নিয়ম এহান পালন করেসিতা। মানে ওদিন দিনে জগবন্ধু যেবাকা রথহানাত কারগা, তাতে আটিয়া জানাতে নারে নাই পৌবে। তে বাবুনউর মাধ্যমে, বাবুনউর লেম্পালে কাইয়া, আটিয়া যিতইগা মে ও মনে করতারা তানু জগন্নাথ প্রভু। দে ওহান অইলে তানু নরা পানিত্ত মুক্তি অইতারা, মানে এহান দেহর, মানে মনর চিন্তাধারাহান। এহানও যদি হারৌ অইলে নরাহান এবাকা আগই ঠকেই আইলো, মন্ত্রহান ঠকেই আইলো, মানে একদম সিরিয়াস মানু আরে ঠকেই আইলো মন্ত্রহান বুলিয়া পানি ফুটাহান সিদ্ধে দিলে ওগর হয়তো মনর যে ইয়েহান আছে, টেনশনহান আছে, চিন্তাধারাহান ওহান সলকরিল মাইতো গেলগা। এরে সারু আমারতা অনেক সময় আমি অ পারিয়ার আর কি, যেমন ও টেনশন আনাত্ত মুক্তি অ পারে, ঠিক এসারে তানু হয়তো জগবন্ধু গিরকে আমারে আজিকার এ হবা দিন এহানাত আমারে উড়িয়া গেলগা হানতে। এপে তানু বাবুনগো নাও নিংকরতারা, জগবন্ধু গিরক আটিয়া যারগা হান নিংকরতারা। তে যেতাও এহান পরে দাদা ওরাংত হুনলু, এহান আগেকার বুজন গিরিগিথানি করেসি, এবাকা না করতারা। হানতে যেতাও এহান যদি ভিডিও তুলিয়া দরলাইসতাও, এরে আমার উঠে আহিতারা সবে তাই হারপেইলাইস। আমিও তো হার না পাসি, আজি 50 বছর অইলামগা। হার না পাসু, হয়তো এহান দেহানির মাধ্যমে এরে আগের দিনে করেসি এ কথা উত্থাপন অইলতা। তে ঠিক ওসারে আমারতা এসারে এমন এমন লুপা ইয়া কিহান আছে। দেহান আগতে মি শাক্তি নাও পাউরি। ও জগবন্ধু গিরকতে লগে আছে হানতে বাবুনউরে মূর্খ বুলে নাও পারিয়ার। তে আগের দিনে যখন আমার আপা বাবাই করিয়া গেসি, আর তানুই যেহান দিশাগ দেওয়াসি, ওহান লই আমি আজি পেয়া উতা নিয়ম কানুন করিয়া যারগাতা। নিশ্চয় এহানও হবা দিক আহান। হানতে গিরিগিথানি, এসারে যেমন মি আমার সমাজর কৃষ্টি সংস্কৃতি এতা তুলিয়া ধরুরি বা আমার সাহিত্যিক আসরর যেমন য়ারি পরি তুলিয়া ধরুরি। অনেকগো আছি জানা নারতারা, ইচ্ছা থাইলেও জানা নারতারা। নারলে কিতাতে হয়তো চ্যানেলগর মাঝে মিতে প্রায় মোর হুদা লোকেলিটির যেতা হাব্বি পেতে মি জানা নারুরি। যেহানি মোর কাদা বারা ধর, এহানি মি যেসারেউ তুলিয়া ধরানির চেষ্টা করুরি। হানতে গিরিগিথানি অনেকে ভাবতারাতা ও চ্যানেলগো খুলেছে হানতে পয়সা পেইল। গিরিগিথানি এগর মা 10 বছরও আমি তা করি, পয়সাতে নাও পেইতাঙাই। হানতে পয়সা পানালো মাটি মাতলুহান। পয়সা পেইং বুলে সিলাই করলে মি যেগো দে বুলি নদের এরু আর অইলেও পয়সা আছে, নাচর করলে লইতা। হানতে মি নারিং কামও নেই, ডাঙর অইয়া মাতুরি। হানতে গিরিগিথানি হুদা পয়সা পেইল এহদে না। আমি যে সমাজর যেমন খুঁটিয়াগো উবা করি, ওহান নিংকরিও গিরিগিথানি। হানতে নাইলেতে মোর তাতে মোর হুরিয়কাও 4 কুড়ি 5 বছর। দে, এবাকাও মে মোর ঘর ভাড়ার কামে তা আটি আমি যেমন যাউরিগা হান আর কি। আইলু করি গালি হুনুরি, হুনিয়াও থাই। কিন্তু মোর ইয়ো, মোর ডিউটি করিয়া, মি কোনোতা বাদ না দিয়া, এমনকি এরে বা খেইতাই কুপাং করলু আনি পর্যন্ত দাঁড়িয়ে দিয়া মি যাউরিগা, যাতে মি কোনো পয়েন্ট আও না থরি। তে ওসারে সমাজ বানা পেয়া যাউরিগা। তে গিরিগিথানি, হাবিরেও মি অনুরোধ করুরি, হেসা করুরি, ভিডিও চেইলে যেমন লাইক আহান করে, কমেন্ট করতে না পাহুরে। হয়তো প্রশ্ন আহান থাই, হারপানি মনারাই যে কোনো বিষয়ে কমেন্টহান করে গিরিগিথানি। যদি পারলে মি পরবর্তী ভিডিওত মাততৌ, তুলিয়া ধরতৌ, বা নারলেও কমেন্টর মাধ্যমে ওহান বা ফোন যোগাযোগও আমি ওহান সমস্যার সমাধান করে পারিয়ার। বারো গিরিগিথানি মি মোর চ্যানেল যেমন আমার ঘরোয়া ট্রিটমেন্ট আয়ুর্বেদিকর দিকে আমি দেউরি। ওটাও হয়তো কোনো সময় হারপানি মনিলে কিয়া বুলে মোরাং একদম লেরিকে লেরিকে চম্ব বুঝেছে আয়ুর্বেদিকের লেরিক। হানতে মি আগে ট্রিটমেন্টও করলু, বহুগো ইয়ামপারা মানু মানে উপকার অসিগো। তে অনুসারে হারপেইন কোনো তা থাইলেও, যেমন মাতে আঙকরে পারো রে, মি উত্তর দেনার চেষ্টা করতৌ। তে আশা করুরি আজি যেগ যেগ মোর সমাজ নিপা, বেয়াপা, বেইবুনি এ ভিডিও চেইলে, হাবিরেও শেয়ার করো। হারপাকা আমারতা, যেমন চ্যানেলগর মাধ্যমে আমি কিতা কিতা পাপারতাঙাইতা বা কিতা কিতা আমার সমাজ সম্বন্ধে আমি অভিজ্ঞতা পাপারতাঙাই ওহান হারপানিকা বুলিয়া হাবিরেও শেয়ার করো। গিরিগিথানি, ভিডিও খানি ডাঙর অইল, বারো গিরিগিথানি অকরাতেই মাতানি থকসিল, অ্যাডভার্টাইজ স্কিপ না করিও। লাগের অনেক চানা না মনিলু, আখানতে মে সাপোর্টহান করিও, যেমন চলা দিয়া থইও, আর মানে অ্যাডভার্টাইজ স্কিপ না করিও। ওহান অইলে হয়তো চ্যানেলগর ক্ষতিহান আছে, কিয়া বুল্লে চ্যানেলগ মনিটাইজ চ্যানেলগ, ওহানরকা বুলিয়া মি হাবিরাং হেইচা করুরি, রিকোয়েস্ট করুরি, অ্যাডভার্টাইজ স্কিপ না করিও। তে মোরতা অকরাতেই মাতানি থকসিল, লাস্টেদে মাতলু। গিরিগিথানি হয়তো অনেক যেগ বরাবর regular YouTube Corolla, গিরিগিথানি হারপা পারতারাই। তে মে খানি মোর ইহান, হাবিয়ে হবা ইয়া থাইক, সুস্থ ইয়া থাইক। মি আইতৌ বারো, প্রয়োজনে বারো, হাবির মুঙে তিলনি হাবিরে নুয়া নুয়া পৌ দেনিত আহিতৌ। হাবিয়ে হবা ইয়া থাইক, ধন্যবাদ।